안녕하세요. 영아쌤입니다. 오늘은 캠핑놀이에 필요한 장작불을 만들어 볼게요. 갈색 백업이 없어서 파란색 백업에 펠트지를 입혀서 만들려고 해요. 장작을 만들어 볼게요. 하나의 모닥불을 만드는 데는 2개의 장작이 필요해요. 펠트지에는 양면 테이프를 이용해도 돼요. 하지만 양면 테이프로 붙였는데 잘 붙지 않는다면 글루건을 사용하는 게 좋을 것 같아요. 양 끝에 보이는 파란색은 나중에 갈색을 동그랗게 잘라서 붙여줄 거예요. 이제 빨간색 펠트지로 불꽃을 만들 거예요. 절반을 접어서 대칭해서 그림을 그리고 빨간색을 기준으로 해서 노란색 속 불꽃도 만들 거예요. 불꽃이니까 빨강이 많이 보이는 게 좋겠죠? 그리고 놀이 사진을 찍었을 때 빨간색이 많아야지 눈에 잘 보이더라고요. 그래서 저는 노란색을 좀 잘라냈습니다. 그리고 장작을 이렇게 이제 불꽃에 연결을 할 거예요. 글루건을 이용해서 노란색 불이랑 빨간색 불을 붙여줄 거예요. 늘 글루건을 쓸 때는 안전하게 사용하세요. 이렇게 장작을 붙일 건데 간격이 장작과 장작 간격이 너무 가까우면은 접을 때 잘 접어지지가 않아요. 그래서 많이 거리를 두고서 붙이기 전에 한번 접어 보면은 시행착오가 줄어들 것 같아요. 그리고 찍찍이 보수리를 이용해서 접었을 때 잘 붙을 수 있도록 할 거예요. 이걸 입체로 세울 거니까 이렇게 반 정도가 접히게 되거든요. 지금 영상은 간격이 너무 좁아서 잘 붙지 않아서 수정을 했어요. 이렇게 간격이 많이 떨어져야 됩니다. 그리고 찍찍이 보수리 부분도 펠트지니까 글루건을 이용해서 붙여주세요. 이렇게 접어서 붙이면 이렇게 됩니다. 이게 세웠을 때 모습이에요. 우리 1세반도 오늘 이 놀이를 했는데 너무나 즐거워했어요. 한번 놀이에 활용하시면 좋을 것 같아요. 구독은 영아쌤에게 큰 힘이 됩니다.